বিয়া তো বইছস, কতখান সুখ পাইছস? তুমি মামির লগে অনেক টাঙ্কি মারো। এই হুকনা মরা। বিয়াইনর কলস আগুয়াইয়া দিলে তো রাজ্যে আইগিন। আমার ফুড়িরে লইয়া গিয়া তোর মার লাশ আটকাইমু। মানিক মিয়ারে কান্দাইয়া তুই সুখী অইতে নায়। এই বৈরাগীর ফুড়ি, এই খালি মুখে মুখে। আমায় কাঁদালে রে বন্ধু, আমায় কাঁদালে। আহ! ভালোবাসি। মানিক ভাই, জুলেখা ভাবি আরা। তোমায় কত ভালোবাসি, বোঝাবো, বোঝাবো কেমনে? হুন জুলেখা, বিয়া তো বইছস, কতখান সুখ পাইছস? বুড়া বেটা। আমার এতটা দরকার নাই, আমার বুড়াউ ভালা। অপমান করলে রে জুলেখা, অপমান করিস না। আমি জানি তুই আমারে অন্তর দি ভালা পাস। তাইর কপালেদি চাইয়াও বুঝা যার যে তাই ভালা পায়। বেয়াদবি না, বেয়াদবি না, তাই কিতা? ভাবি, ভাবি। বাপ। ভাবি মারাইও না, আমার তো ভাবির দরকার নাই। হুন জুলেখা, মানিক ভাইরে কান্দাই আইও, মানিক ভাই তো হকলে কইন, আমি তো আমারে আর মানিক ভাই কইতে আই না। আচ্ছা যাই হোক, মানিক মিয়ারে কান্দাইয়া তুই সুখী অইতে নায়, অখনো সময় আছে, দেখোস না নে, কিচ্ছু করা যায়নি। মানিক ভাই হুনো, তুমি আমার সামনে পথে ঘাটে উবাইও না, সামনে যদি উবাও আমার সংসারটা ভাঙবো। দেখ জুলেখা, আমিও তো তোরে ভালা পাই, বিয়া অই গেছে, এর লাগি কিতা অইছে? দুইজনর ভিতরে প্রেম সম্পর্কটা তো আর নষ্ট অইছে না। কিতা কইরে নাই? আরাম নষ্ট অইছে না। বুঝা, বেগু তারে বুঝা। এখনো ভালা আছে, সময় আছে। আমার ভাই কিন্তু দেখতে খারাপ না। কিতা কই ভাই? কিতা কস রে? খালি ওই যে খালি লাগাইছে। না, খালি না, মানে চুল খালা অই গেছে। চুল খালা অই গেছে, খালা। খালা অই গেছে, খালা অই গেছে। চশমা লাগাইলে আরো সুন্দর লাগে। দেখোস না, ওই যে, চাইয়া। ফাইন, ফাইন, অসাধারণ। মানিক ভাই হুনো, তুমার যদি মাতার ইচ্ছা অয়, তে একলা মাতিও, মানষর সামনে মাতিও না। একলা কথা কও। গেছস নি? গেছস নি তুই? তুমি ছাড়া কাটে না, কাটে না প্রহর। এসো, এসো, এসো বন্ধু বুকেরই ভিতর। ভাই, খাইরুল্লাহ তোর লাম্বা মাথার কেশ, চিরল দাঁতের হাসি দিয়ে পাগল করলো দেশ। খাইরুল্লাহ। খাইরুল নায়, জুলেখা লো। ও। ওয়ালাইকুম সালাম। ভালা আছো নি গো আপু? ওরে বাবা, ভালা আছি। তুমরা আছো নি ভালা? বাপরে কিতা করের? আছইন গো ভালা। যাও না কেনে গো আমরার বাড়ি? মাই, তোর চাচায় কি অবস্থা করে রে বাবা? যাইতাম, গেলে উপায় আছে নি? তোর যে উফা, আমরার ঘরো তোর উফায় আমারে জবো করিলিবা। তে যাওগি গো ফুফু, আমি যাইতাম বাজারো। আচ্ছা রে পুত, যাওগি বাজারো, দোয়া করি, বালা থাকো। পারলে একবার যাইও। আরে জুলেখা, ও, তোরে যেদিন লইমু, এদিন তো সব সম্পত্তি বুঝমু আমার। আমি তো খালি টেকা আর টেকা চাইনি। জুলেখা। ইয়া মাবুদ ভাবি, ই কষ্ট করিয়া তুমি ই কইলা আন্দায়, তুমার রোজ জানানো আছে। ইয়াল্লা, ইয়াল্লা ভাবি, তুমার তো কষ্ট, আর তুমার কষ্ট অইলে আমি মদর আলীর খুব কষ্ট লাগে। এরে, আমি মদর আলী থাকতে তুমার কুনু কষ্ট অইতে দিতাম নায়, উক্তা আমার গেছে দিলাও। না মদর আলী ভাই, আমার কিচ্ছু অইছে না, এমনে সোনাউল্লার লগে মাইর আমরার। সোনাউল্লা, ইগু যে জানোয়ার রে বইন, ইগু জাতে একটা খবিস। আমি মদর আলীয়ে যেরা খবিস থাকে, এরা দেখতাম পারি না, বুঝছস নি রে বইন? এরে, এখন ও কলসটা আমার গেছে দিলাও, তুমার লাগি ই কলসটা নেওয়া ঠিক অইতো নায়। এরে, উবা না, না, আমি পারমু নিতাম, তা হোক দেন। না, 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 ইয়া আল্লাহ, তুমারে কষ্ট আমি দিতাম। তুমি মামির লগে অনেক টাঙ্কি মারো। আমি মদর আলী থাকতে তুমি কষ্ট করতায়? না, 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 না। আব্বায় তুমারে দুধ কলা দি খাল সাফ করছে। ইতা মানিয়া নেওয়া যায় না। ইতা সোনাউল্লার লাখান মানুষর দরকার। মদর আলীর গেছে ইলা কষ্টর দরকার নাই। দিত। আমি পারমু ভাই, না, না। তা হোক দিন আমার। দিলাও, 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 দিলাও। হ্যাঁ। আও। মানে যে মায়া লাগে দেখিয়াও, মদর আলীয়ে কলস লইরা। আও। আও, তুমি আগে বাড়িত আও, তুমার লগে বউত বুঝাপড়া আছে, আব্বার কাছে আও। ও বেটি মাই, এ বেটি মাই, আমার কথা হুন। এগু 3 মাসর অন্তঃসত্ত্বা বেটি। ও মদর আলীয়ে, ওলা মানষে কষ্ট করবা, মাইনা নিতা পারবা নি? পারতা নায়। তুমার অত দরদ কেনে ই বেটির লাগি? মানষরে পানি আনাত নেওয়াত সওয়াব, খাওয়াইলেও সওয়াব। ওই যে রে বা, তুমার সওয়াব ইতা আমি মানি না। আরে, তুই ইতা ভাইসাবরে কইস না। ও আমি এগুর পানি ফুটাই আনছি। কেনে কইতাম না, কইমু। ইয়াল্লা কইবে, চাইছে। আও। ও। আমার আব্বায় তুমারে দুধ কলা দি খাল সাফ করছইন, আও। ও মাই। আও। ও মাই। যত জ্বালা, সব জ্বালা আমার। কিচ্ছু অইলেউ খালি আমার দুষ, আমার দুষ। বাং রে ভাই, বাং, তুরা তো সাথ দে আমারে। এই বৈরাগীর বুড়ি, এই খালি মুখে মুখে, মুখে মুখে তর্ক কর। ও নানা, এ বুড়া বেটি গুতারে মাররায় কেনে? তুমার বউ না আমার বউ মিয়া, হ্যাঁ? নানিরে কিন্তু নানায় অপমান কররা। ঈদ যায়, সান যায়, এই তোর বাপর বাড়িত কুনুগু একদিন গিয়া জিকাইন নি? বুড়া অই গেছো গি, 2 দিন পরে ঘাটো যাইবায় গি, অখনো জিকাইবার সময় রইল নি? ফরাইজর জাগা দিয়া, এর পরে তোর ভাইয়াইন্তে তোর মারে মাটি দিবা। এরে, ও বা চাও, বাজে মাত অখন বাদ দেও। ভাইয়াইন্তে ফরাইজ দিছইন না, এলে কিতা অইছে? আল্লাহ তো একজন আছইন। আমি ছাড়তাম নায়। তোর মা মরলে আমার ফুড়িরে লইয়া গিয়া তোর মা লাশ একটা। এরে, এরে, ও বা চাও। এর পরেও যদি পাই না, তোর মারে তো মাটি দিলাইবা, এর পরে বাড়িত আইয়া তোরে লাত মারিয়া বাপর বাড়ি বিদায় করি দিমু। আব্বা, হ্যাঁ? আব্বা, বারো চাই। দুধ কলা দি খাল সাফ করি। ও ভাই, ও ভাই, দেখি কিতা বিষয়? খাল সাফ নায়, আমি বললাম, ও ভাইসাব। হ্যাঁ। এরে ভাইসাব, ও ভাতিজি তো বুড়া অইছে জানি। ও ঢং ঢং করে রে ভাই, এমনি ওই ঢং করি আইছে। আয়, আয়, ঢং করে, মজার চাচা, বাঘর মামুর দল, ইয়াল্লা। কলসি, তাই না, অমনে অমনে করি ফালাই, ফালাই, ইয়াল্লা। ইয়াল্লা, ইয়াল্লা, আসি, আসি। ইয়া, ইয়া, এ তো বেইমানি ভাইসাব। এল্লাই কিতা অইছে? বিয়াইনর কলস আগুয়াইয়া দিলে তো রাত যায় গিনি। ইয়াল্লা, ইয়াল্লা, ভাবি দেখছইন নি ভাইসাব? কি সুন্দর বুঝছইন। ঠিক, ঠিক। ভাবির কথাও ঠিক ভাইসাব। মজর আলী, তুই আমার শত্রুর লগে সমাধান কর দে, নায় নি? সমাধান? সমাধান তার লগে জীবনে অইতো নায়। শয়তান কুনানোর। একবারই ওর মাঝে ডুব পড়ি যায়। এঙ্গা শয়তান কুনানোর। শয়তানি ছাড়তো না। আচ্ছা, একটা কাম করো। আফায় যতখান জাগা পাইতা, অগুইনতা দিলাও না নে, তাইলে তো বেজালটা শেষ অই গেল নে। উল্টা আতে মারমু চড়, আর দাঁত ফালাই দিমু। আমার মাতর উপরে চাইছ পাকনামি করবে। ভাবিয়ে তো হাছা কথাউ কইছইন। আফার জাগা বিলাইলে বইন গুতায় তো শান্তিয়ে থাকে। ও আমার দরদি আইছইন রে, ও খান থাকি। তাইন আইছইন অনো দরদ দেখাইতা। বাপে আমরা তিন ভাইর নামে দিলাইছইন। ইনো আমি কিতা করতাম? আরুয়ার ঘরো আরুয়া। ও চাচা, আমার নু মাও নাই, বাপও নাই, আমার জাগা অন্তা অফিসারে দিলাও। ই কুল্লে বেকুফর দল লইয়া পড়ছি ইয়া বিপদো। ও মিয়া, তুমি কিতা বাদে আঙ্গুল চিবায় নি? কইছলাম কিতা? চুপ! বেটিন মুরব্বি বালা নায়। যাও, যারতির কামো যারতি যাও। ইনো বই আমারে চেহারা দেখাই লাগতো নায়। আর আমারে জ্ঞান দেওয়া লাগতো না। আমি বহুত জ্ঞান আছে আমার। কিতা অইলো তে? তুমি ইনো বই আমারে কিতা চেমেরা দেখাইরায় নি? দেখানি লাগতো না, যাও। কি আল্লতে আমি সংসার গড়িয়ার আর তাইন অনো আমারে জ্ঞান দেওয়াত লাগছে। যাও দেখি। এই, ও ভাই, ও ভাই, ও ভাই, ও ভাই, ও ভাই, অনো ভাই, এখান কথা হুনো। খালি সম্পত্তি, সম্পত্তি যে কররায়, তোর লাগি আর তোর হুরুতাইন্তর লাগি তো অতা করি। আমার হুরুতা কুনানো? আইজ অইছে না, কাইল তো অইবো। হতাশ অইস না, বুঝছস নি? আর খালি সম্পত্তি, সম্পত্তি করিস না। অতা মাথাত রাখিস, আমি কিতা করি, কার লাগি কিতা করি, আমি কিতা আমার লাগি কিচ্ছু করিয়ার নি? কুনুদিন যদি আমরার কুনু হুরুতা মুরুতা অয়, তে ইতা এনে এসে গাইলাইবা, কইবা, "বাপে কুন্তা থইয়া গেছইন, আমি কার লাগি কিতা করি?" জীবনেও কইতো নায়। খালি ভাবিরে তুমি থুড়া মায়া করি রাখিও। বেটিন্তরে যদি মায়া করো, তে মনো করো সহায় সম্পত্তি বাপর বাড়িত আনতে একবারে সুজা অই যায় গিয়া। খালি মায়া করিও। বাপর বাড়ি থাকি একবারে চুলিয়া আনিয়া দিলাই। এরে ভাইসাব, আমি তার বউরে বাগাইয়া আনিলাই। আর হুরুতা মুরুতা ইকতগু অইলে। এরে মজর আলী, কর্নারে মারমু কিক, আর প্লান্টিকে গোল দিলাইমু। এই, তুই অত বুদ্ধি লইয়া ঘুমাস কিলা? মজর আলী ভাই, তুমি বাজু খাইতে ঘুমাইও না, আর নাইলে তুমার যে বুদ্ধি, ইতা টপ্পা দিলা মাত পড়ি যাইবো। এরে, সুনাউল্লা ভাই, আমার এক যুক্তি মনো অইছে, আগরটা নায়, নতুনটা। অখন কথা অইলো কিতা জানো নি? কথা অইলো, তুমি এক কাম করো, আগর বুদ্ধি বাদ দিয়া না নি, আর ভাবিরে একদিন একটা দুরমুজ দেও, আর দুরমুজ দিয়া বাপর বাড়ি পাঠাও। এমন দুরমুজ দিতা না নি ভাই? কথা কাটিস না। কাটতা না নি? না। দুরমুজ দিয়া বাপর বাড়ি পাঠাও। আর বাপর বাড়ি পাঠাইয়া অইবো কিতা জানো নি? কান্দিয়া কুটিয়া গিয়া কইবা, "ভাই রে, আমারে মারিলাইছে রে ভাই, তুই জাগা দে, ইয়ো কর", ইতা হুনবা না নি? হুনিয়া ইতার মন গলি যিবো। বইন তো যত কও বইন, মন গলি যিবো গিয়া। কিবা পাইতে আর। ভাই রে, ইগুরে মারাত গেলে আমারে খাবলা মারি ধরিলায়। আর আমার মুখ কলতা চুলাইলায় রে ভাই, চুলাইলায়। এরে ভাইসাব, আমি ভাবিরে করে দিকে ধরমু। আর তুমি এমন মাইর মারবায়, মারিয়া হুতাইলাইবায়। দেখবা নে মানিক ভাইর কথা। হ্যাঁ, হ্যাঁ। আমার বউরে তুমি আঞ্জা করি ধরবায়, নায় নি? জঘন্য, অপমানমূলক কথা। তুমি আরেক বেটার বউরে কিলা আঞ্জা মারি ধরবায়? ও মানে, যাইগি রে ভাই, এ? আচ্ছা, আমি তুমার লগে নিরাই বইয়া মাতি। আচ্ছা, আচ্ছা, ঠিক আছে। ইতার সামনে অইতো না। এই, চল। না, না, এরে, তুমি যাও, তারে আমি বুঝাই। হ্যাঁ? যাতে মাতে নায়, মোলা। আচ্ছা, আচ্ছা, ঠিক আছে, আমি যাই। যে যাউক্কা, যাউক্কা, তানরে বাঙ্গিয়া বুঝাইমু আর কি। ভাইসাবে মারতা পারতা না দেখিয়া কইয়া যাম, আমি আঞ্জা মারি ধরমু নে। তুমি আঞ্জা মারি ধরবায় আরেক বেটার বউরে, যে আল্লাদর টুকরা খান তুমি। না বা, যে মাইর মারে বেটি, মাই গো সোনা। আছাউ মারে নি? ইয়া মাবুদ, কইতে আছলা নি ভাই। একদিন আমি অলাখান বাজার তনে আইছি। আর আইয়া দেখি কিতা, এমনে করে দি গেছে। গিয়াও লইছে বর্গা লইয়া। দেরে মুখনি মারছে হিট ফাটারে একটা। তাইন পড়ছইন চিত অইয়া। আমি দেখিয়া তুলছি দৌড়। ওই বিষয় কিতা রে? পরে সে উনি তাইন বাজার তনে কিতা কম আনছে। ও দুঃখে আইজ কইছি আমি, আমরা দুইজন যদি এক অই, তে তাই কিতা? আমরা বেটা মানষর লাগি। খালি ইখান নায় তো, কতদিন তাইনও কিমান মুরা হুরুইনর গল্লা খাইছে। পারছে না। না, পারছে না, এই যে পারছে না, পারছে না। পারলে মারতো পারে, মারলে মারতো। অখন কথা অইলো কিতা আছে? কথা অইলো তোরে আমি বুঝাই। জি চাচা, বাঘর খার বউরে। এরে, এরে মানিক ভাই, আমারে রে ভাই এই জাবরা উবরাত না রাইয়া, ও বাঘর খার বউগুতারে বিলাস নানে তা কিচ্ছু করিয়া। এরে, ও ভাইসাব থাকায় শরমে কুন্তা মাততাম পারি না রে বা। কিতা বুঝলে? পুরা বুঝছি একবারে। কিছু একটু পিসকাউক্কা, পিসকাউক্কা। কিতা কইলে বুঝছি না। একটু আর কি। বুঝছো নি কিতা অইছে? নারায়ণ। বুঝছইন, বুঝছইন, বুঝছইন তাইন। মনো করো আছে না নি, কাম কাজ করলে একটু কষ্ট আছে, মনো করো তারে যদি ফাটাই আমি, এটা আছে না নি? আছে, আছে রে। দিলাইও একটু বাউসাও করিয়া। আর ইখান তুমি বাইরে কইতায় নি, খালি অর্ডার দিতায় আর কাম অইতো। 10, 5 15, 5 20, 5 25। এরে, ও 20 টেকা নগি, 10 টেকা, 10 টেকা করি, আর 5 টেকা থাকবো আমার রিস্কা ভাড়া। দিমুনে। আর নাই নি, আর নাই নি? আর নাই, ওগুই নও। আমি করাম কিতা? বন্দেদি আটি আটি যাওগি, আর ও 5 টেকা দিলাও আমারে, আমি একটা পান খাইলাম অনে আগে। কাম অইবো। আশা করছি, আশা করছি। আশা করছি, আশা করছি। এরে। এরে, মেইন কাম তো হে করতে অইবো। কাম করবা নে দিমুনে, আমারে আফেরতা করিও না। আতো পাও চাবায় কামড়ায়। যদি আটিয়া যাইতে খাইল বাঁচতাম না, আর না বাঁচলে আর টেকা অইতো না। 20 টেকা ওলাও যে। আর মারার দোকানো গেছে খাইলিম। চা খাইলিম, চা খাইলিম। আচ্ছা, যা, উনি রাখ তোর কাছে। আরে রে, ভাই সাহেব রে, থাও, নাইও, নাইও না। দূর, সোনাউল্লা ইতা হুনতো কই থাকি? সোনাউল্লা ইতা হুনতো না। তুই খালি সোনাউল্লার যুক্তি দিবা যে মানিক ভাইর কাছে যা যুক্তি আছে মানিক ভাইর কাছে লও। মানিক ভাইর কাছে লও। তে মনে হয় সোনাউল্লার কাছে আমরা উবায় পাইমু, আর হবায় তোমারে কাম করিয়া দিমু। ও ঠিক আছে। আমিও তো ওদলা চাই, কিন্তু এই যে তাইন ভাই সাহেব বুঝছো নি, কিছু মাততা পাই না রে। না, ইটা শরম বড় ভাই তো, মন শরম করে রে। হায় রে। যাও, যাও। এরে, ও কইছিলাম কিতা জানো নি? আরো 5টা টেকা দিলাম আবার। ও শুনা না বে। নাই, নাই। তা রাখছে ব্যাংকো, আর অইতো না, যাও। এখন হামাই গেছে আর কি অ্যাকাউন্টর ভিতরে। আগে বুঝলাইছিলাম, অখন খুব আখতা মনে অইছে। আচ্ছা, যাও, কষ্ট করি যাও। যাও, যাও, কষ্ট করি যাও। আটি আটি যাইও গি, বুঝছো নি? যাও। ও গাঙ্গালির পাড়েদি উঠি আটি আটি একবারে জাগা যাইও গি। যাও, আর উপায় না, উপায় না। এরে, এরে, এরে। বও। ও, তুমি কি কাম চাও নি তোমার অইতো? ইয়া আল্লাহ, ইয়া কিতা কস? আমি তো চাইও, আমি ও ভাই সাহেব লাইতে পারতাম না। তাইলে তুমি আমার এখান উপকার করো। কও। আমি তোমারে সুন্দর করিয়া, মানে কিছুটা আমারে আগুয়াই দিলে আর কি। আমি সুন্দর করিয়া তোমারে একটা চিঠি লিখিয়া দিমু। চিঠি? চিঠি লিখিয়া দিমু, চিঠির মাঝে লেখা থাকবো সুন্দর করি, মানে তোমার ডিটেইলস যা কিছু আছে তোমার। আচ্ছা। মানে তুমি তাইরে বালা পাও। তুমি তাইরে বালা পাও, ও চিঠি লেখা থাকবো, আর ও চিঠিটা তাইর গেছে নিয়া দিয়া তুমি শুধু আগ্রহ ছাড়ি আইবায়। আইবায়। আওয়ার পরেও চিঠিটা যখন পড়বো না নি, তার মন গলিয়া, দিল উজাড় অইয়া তোমারে খাউলাবানি ধরবো। আহ। এমন বাটে ধরবো, যেলা চুনগেরামর আটায় যেলা ধরে, ওলা তোমারে ধরবো। হ্যাঁ। ইতা মানিক ভাইয়ে কইরা। হায় রে জীবন। কলমটা বার কর আর কাগজ খান দে। হায় রে জীবন। দে। মা বাপে লেখাপড়া দিও করাইতা। তে নিজে লেখতা পারলাম না চিঠি। আর নিজেও নিজেরটা লেখা যায় না, তুমি লিখলে কিতা অইবো? কলম দে। লেখো। আমার নাম দিও বড়, বড় করি করি লিখিয়া, বুঝছো নি? তোমার নাম বড় করি লেখা থাকবো। এই প্রিয়, প্রিয় সোনা। সোনা না, মজর, মজর আলী। আরে ভাইর কথা বুঝো না আগে। সোনা, ও, অগুর কথা কইছি। ও, বুঝছি, বুঝছি। ভাইর কথা বুঝো। বুঝছি, বুঝছি। সোনামণি। দেখছো নি, দেখছো নি? মনির নায়, মনির নায়। মজর আলী, মজর আলী। মনি রে, বুঝা বুরে। আরে প্রিয় মনি, সোনামণি কইন না নি? সোনামণি, মানে আদর করি, আদর করি, সোনামণি। প্রিয় সোনামণি। টেকা দিছি রে বা। দে, দে, চিঠি রাখতো না। না, না, লেখিলাও, লেখিলাও। আমি তো চিনি না, এর লাগি তো কথা আল্লাহ। প্রিয় সোনামণি, আমি তোমারে আমার জান থাকি বালা পাই। না, না, না। তে? আমার জান থাকি কিলাখান অইবো? কথার কথা। আরে বা, বুঝো না বা, বুঝো। ইতা তো, ইতা লেখিয়া না দিলে আইবো নি, আইবো নি। ও। কথার কথা। আচ্ছা। কথা, কথা। আমি তোমারে প্রস্তাব করলাম, যদি আমারে মায়া করিয়া থাকো, তে অইলে তুমি আমার চিঠির উত্তর লেখিও। I love you. I love you কিতা? কেউ দেখো, আরে বিগর জালির মাঝে পড়লাম না কিতা বা? আমি তোমারে ভালোবাসি, বুঝছো নি? আমি তোমারে ভালোবাসি। ও, বালা পাওয়ারে ভালোবাসি। ও, তো I love you. I love you. I love you. Liu না, I love Liu না, I love you. I love you. You. তুমি কেন করে রাখতো না? তাই শিক্ষিত আছে, পড়তে পারবো। আমিও নানি লাগতো না নি। না, তুমি নি আসো না, খালি দিয়া আইবায়। আচ্ছা। দিয়া আইবায় খালি, আর কিছু লাগতো না তোমার। খালি কইবায় দোকান তা বুঝিও তুমি কিতা কইছো, কিতা কইছি। ওই, ওই। ইতি তোমার জানের টুকরা। জানের টুকরা না, জানের টুকরা না, মজর আলীর নাম লেখো না, নে, সে কিতা কইবো? লেখা তো কইতে, লেখতে তো সুন্দর করিয়া, ধুর, সুন্দর করি সাজাইয়া লেখতে অইবো, ন? জানের টুকরা, কইলজাটা দেখানো তা লেখতে অইবো, আইনিলে তোমার ইগু আইবো না। ওই তো শুনে, এই কিলিছে আমার লগে থাকিয়া। জানের টুকরা, কইলজারা দেখান, আমি তোমার প্রাণ প্রিয় মজর আলী। দুই চোখর মণি তো। ও, দুই চোখর মণি। ইখান তো বুঝি না আবার। ইখান বুঝইন, ইখান বুঝইন। স্বপ্নে দেখছিলাম। দুই চোখর মণি। দুই চোখর মণি। চিঠি পাইয়া উত্তর তাড়াতাড়ি লিখিও। আমার নাম লেখো, নাইলে তো মজর আলী লেখছি বেটা। ও, আচ্ছা। আব্বা রে, ভাইসাবরে হুনাইও না, নাইলে উপায় আছে নি? তুমি ওখান নিয়া। আক্কাল বিপরীত। আমার কথা বুঝবা হুজুর, অত ফের ফের মারে আউকাল, আউকাল কুনানো। ইটা হকলটি আউকাল। এরে, ওখান নিয়া তাইর আতো দিবায়। দিয়া কইবায়, ও তোমারে দিলাম, তুমি বুঝিয়া আমারে সুন্দর করি উত্তর খান দিও। রাগ গুসা করিও না। যাও। এরে, ওই যে কইতাম সুন্দর করি। সে তাই কি বুঝে এগু আছে সুন্দর আলী, ওগরে নিয়ে এসে নি কিচ্ছু। ধুর, ই আসলে আমি বড় মাথা নষ্ট অই যাইবো আমার, কিচ্ছু করে বা। আরে বা, তুমি যাও গিয়া ওখানটা সমঝাইয়া দিলাইও, দিয়া কইও ওখানর উত্তর খানটা দিতা, বুঝছো নি? তে যাইগি রে ভাই। না, থাকো। না, না, যাইগি। যাওগা, যাওগা। ও, গাঙ্গর পাড়ে দি যাইন কি জানো? আটি আটি। আচ্ছা, তে যাই। কিতা বুঝলে? অইবো, কাম অইবো, কাম অইবো। যদি চিঠি খান খালি নিয়া দিলায়। পুরা একবারে। তে কিন্তু এই এলাকাত আর থাকতাম নায়। হায় রে মজর আলী, তুই মানিকরে চিনবে। হকলে মানিক ভাই ডাকইন কিতার লাগি তুই বুঝলে না। বাপেও ভাই ডাকে, মামুয়েও ভাই ডাকে, চাচায়ও ভাই ডাকে, সবে ডাকইন মানিক ভাই। ভাই রে বা, তুমি যেমকা যাইবায়, আমারে লগে লইয়া যাইও, বুঝছো নি? হ্যাঁ? আমারে লগে লইয়া যাইও। তুই এক আটা রে। না, ও ধরিলছি, ধরিলছি, পাও কিন্তু ধরিলছি আমি। আমি জানি তুই এক আটা ছাড়তে নায় আমারে, যাইবে। আচ্ছা, আচ্ছা, ঠিক আছে। চাচা, কয়টা টেকা দেও চাইন। টেকা? টেকা দি খালি কিতা করস বেটা? হুনো, হিসাব রাখিও, খালি নিরায় তো। এই হিসাব তুমি রাখিও। তুমি কি জাত মানুষ? ফুয়ারে কয়টা টেকা দিতে, তাও হিসাব রাখা লাগে নি। এই উকনা মোরা, আমি টেকা দিমু না দিমু, তুমারে কিতা কইয়া দেওয়া লাগবো নি? তুমরা হক্কলটি আউকাল, এঙ্গা চিকনি কুনানোর। আউকাল আমরা নায়, তুমি। মাই গো মাই, ফাকনা ফুয়ার মাত হুনরায় নি, আমি বুলে আউকাল। ইতারে গো, চিকনি, তুমি উরুমুরু নায়। তুমিও তারে নষ্ট করছো গো, চিকনি, তুমিও তারে নষ্ট করছো। ওগো নষ্ট কই? নষ্ট না তুমি। আমি নষ্ট? আমি নষ্ট? তুই আমারে নষ্ট কইলে নি? ও, তুমি নষ্ট, ওগু নষ্ট না তুমি। এই আঙ্গুল তুলা দি মাতে নি, এ হরসত নি, হরসত নি, আমি থাকি, হরসত নি, হর, হর, থাকি, হর, লাত মারি দিমু, হর, হর, থাকি। চিকনা বেটি, মাই গো মাই, কি সুন্দর মুখর উপরে উঠিয়া কথা কয়, দেখরায় নি? এ ভাই, মামুয়ে দেখি আম্মার জাগা এগুন দেইন না, আর আব্বায় খালি আম্মারে মারইন। জাগা নু চাচায় নিছইন গি, তা বানিয়া দিতা নি। এ ভাই, এক কাম কর, তুই আমারে বিয়া করিলা, তে তোর জাগা ওগুন আমরার অইযিবো। আমরা বাড়ির দাওনার থাকি আর তুই রে বইন একবারে কম নায়। কুন্তা মাতলেও তুই আমারে খালি গালিয়াস, আমি তো বালার লাগি কইছি। আসলে তুমরা সবটি নাউকাল। ইয়া, ভাতিজা ভাগ্নি, গফ ফড্ডায় করো বালা, 20টা টেকা দিলাও মামুরে, যাইগি। তুমারে 20 টেকা কেনে দিতাম, আমরা কিতা বইয়া এনো কিতা চুরি করলাম নি? এ ভাই, হাছা কথা কইছইন, তুমরা গুষ্টি আসলে আউকাল। 20টা টেকা চাইছইন, দিলাস না নে, পড়তো নায়। ভাগ্নিয়ে তো হাছা কথাউ কইছে। আমি কিতা ফোন নি? দে, 20টা টেকা দিলা, যাইগি দে। আ ভাই, তে আমি যাইগি, এসে আব্বায় গালিয়াইবা। তে যা, কইছলাম আইতে তো আমরা বাড়িত, আইলে তো সুইত লাগি যায়। না রে বা ভাই, যাইরাম না, তুমার আব্বা যে ঠগ। বাবা, তোমার দরবারে সব পাগলের খেলা, সব পাগল দিয়া মিলাইছো মাঠো জমা। এই, ভাই। অনো ব্রেক মার। ব্রেক মার অনো। আর এক কাইকো আগুয়াইস না। দূর বেড়া ভাই, যেতা পারছি ওতা কইছি। পাগলর লাখান গান গাইলে অইতো না। কালকেও আমি দেখছি ও গানটা রাজনগর টিভিত রাখালর প্রেম একটা নাটক আইছে, সিলেটি নাটক। ও নাটকটা দেখিস, কত সুন্দর একটা গান দিছে। বাবা তোমার দরবারে সব পাগলের খেলা। হরেক রকম পাগল নিয়া মিলাইছে মেলা, হরেক রকম পাগল নিয়া মিলাইছে মেলা। বাবা তোমার দরবারে সব পাগলের খেলা, বাবা তোমার দরবারে সব পাগলের খেলা। কিতা রে পাগল কেগুন রে? তুমরা দুগু তো দেখলাম বালা, পাগল কেগু অইলো? পাগল আমরা কেউ অইছি না। বচ্চাত্তি তো আমরারে জিকাইলা, আমরারে দেখিয়া তুমার পাগল মনো অয় নি মিয়া? তুমরা যে গান গাইরায়, ইগু তো বেটাইন পাগলরও গান বে। তুমরারও পাগলর গান হুনিয়া আমারও যেমন ঝোঁক উঠি গেছে। তুমি রে বাবা যে লাঠিয়া, ইতা আমরার বউত আগে জানা আছে। অউ যে আমরা যে গানটা গাইছি, অউ গান তুমি গাইতা পারবায় নি? এই, এই, আমি যুদি এক গান গাই, তে তুমরাও পাগল অই যাইবায়। হুনতায় নি, হুনতায় নি গান? কও। বাবা তুমার দরবারে সব পাগলের খেলা, হাজার হাজার পাগল দিয়া মিলাইছো মেলা। বাবা তুমার দরবারে সব পাগলের খেলা। ও বাবা, এইসব পাগল আগে দেখি নাই। ও বাবা, এখন দেখি কত পাগল তুমার কাছে যায়। ও বাবা, এখন দেখি অইছে না, অইছে না, গান অইছে না, আগাও নাই, গুড়িও নাই, মাঝখানও নাই। অকল টিয়া আউকালর জাত। এই, তুমরা দুগু পাগল, তুমরারে আমি আর বুঝাইতে পারতাম নায়। আরে হায়। এ মজর আলী, পাগল আমরা নায়, পাগল তুই। তোরে তো পাগল বানাইলাম আমরা। বাবা তুমার দরবারে সব পাগলের খেলা। হরেক রকম পাগল দিয়া মিলাইছো মেলা। বাবা তুমার দরবারে সব পাগলের খেলা। কি লিখেছে বউ আমার ভাঙ্গা ভাঙ্গা হাতে, লেমটুন জ্বালাইয়া নিভাইয়া চুমকি। বিয়াই, ও বিয়াই, ও বিয়াই বাড়িত নি? মজর আলী ভাই, ভালা আছো নি? ইয়াল্লা, যে ভালা আছি। ও কইলাম তো জানি নি, তুমি আকখুনে যে ভালা অইছো আর যে মায়া লাগে তুমার এখন। আর ও, তুমি আকখুনে যে সুন্দর অইছো। ইয়াল্লা, এরে, আর ও এখান কথা কইতাম আছলাম রে। ওখানতা পড়িয়া জানাইও। ধরো। প্রিয় সোনা, টুনটুনি ময়না, বউত কষ্ট করি আমি মজর আলীরে দিয়া চিঠিখান পাঠাইছি। তুমি মজর আলীর লগে সুন্দর আচরণ করিয়া মজর আলীরে বিদায় করিও। আর কাইলকু রাইতকু তুমি যে চড় মারছো মশা মারতায় করিয়া, আমার গালর সোনা অখনো জ্বলের। তবে একটা কথা কই তুমারে, যখন বাঘর খা আসরর পরে বাজারো যাইবো গিয়া, বেগ উগ হকলতা লইয়া তুমি বারই যাইবায় গিয়া। আমি তুমার কথা মতো সবতা লইয়া রেডি আছি। ইতি তুমার মানিক ভাই। তুমি খুব ভালা মজর আলী ভাই। হ্যাঁ, আমি জানি আপনার কাছে ভাবি আমি সব সময় ভালা থাকমু। আর আমি মজর আলী কুনু দিনও বাদ না। কিতা কইলাম? মজর আলী ভাই, তুমি খুব ভালা। চিঠিখান নেওগি, আমি বাদ দিয়া দেখমু নে। এরে, ইনো বাবা ভাবি কিতা করতায়? মজর আলীর গেছে তো খালি সুখ আর সুখ আর সুখ। এরে, এ বাইকগুলো আর গরুর বেশি তুমি করতে পারতায় না। একবারে, মানুষ সুবিধা নাই। আমি মজর আলীর গেছে তুমার লাগি খালি সুখ আর সুখ। সুখর বইটা খালি পাইবা, খালি বইটা মারবা সুখর। এরে, হিলা আসি দিলে বুকুর ভিতর জ্বলি যায়, ঠান্ডা তি মারে। এরে, আমি এখন যাইরাম গি, যাই, খোদা হাফিজ, খোদা হাফিজ, টাটা, খোদা হাফিজ, খোদা হাফিজ, খোদা হাফিজ। চিঠি লিখেছে বউ আমার তেরা তেরা হাতে, লেমটন নিবাইয়া পরে আবার জ্বালাইয়া, চিঠি লিখেছে বউ আমার। তুর, তুর, তুর। ও মানিক ভাই, চিঠি দিলাইছি। এই, সাব্বাস, সাব্বাস। চিঠি দিলাইছি। চিঠি তো দিলাইছে বুঝছি। ফড়িয়া দিছে, ফড়িয়া দিছে। কিওর ফড়িয়া দিছে? চিঠি দিলাম না নি আমরা? হ্যাঁ, তে তো চিঠি নিয়া দিছে, দিলাইছে না নি? ও, ইখান দিলাইছি, দিলাইছি ইখান। ফিরত দিলাইছে? ও, ফিরত, ফিরত। ই কিতা কস? মজর গেল কই? ফেরালো গেছি রে ভাই। খুব বেশি দৌড়িছি। আচ্ছা, তুই হকলতা ভুলি গেছস, কিতা দেখছস? হকলতা ভুলি গেছস, চিঠি ফড়ছে তো, ফড়িয়া দিছে তো। ফড়িয়া, ফড়িয়া দিছে, ফড়িয়া। তো হকাল কো, আমার জানখান বাচ্চাতে নিছিল কি? ও। ও, অখন তো শান্তি পাইলাম। আবার চড়াইয়া, সরাইয়া তোরে ঠিক করি দিতাম। মারউক্কা, খালি আপনার লগে আমারে রাখলে অইবো, মারউক্কা, অনো চশমা লাগাও। পড়িয়া দিছে তো, অখান তো খুশির বিষয়। মারউক্কা, আপনার লগে খালি রাখবো আমারে। না, না, তোর মায়া আমি কিতার লাগি ভুলতাম পারি না, টাইমে দিতে। ও বাউনি, কউক্কা, তোর মায়া আমি আসলে ভুলতাম পারি না। ওটার লাগি তো তোর লগে রাখি। জি অয়। দিছে তো চিঠি আছে? দিছে, দিছে। পড়িয়া দিছে তো? পড়িয়া দিছে, পড়িয়া। মজর আলীর গেছে ফিরত দিলাইছে? অয়, অয়। ও, কথা লইলাম, আসলে তোর গেছে না, তোর তো গ্যারান্টি নাই। তুই তো ওবায়ও খাস, ওবায়ও খাস, দুইও মুখা খাইতে থাকস। আমার মাথা আনতাতে দেউক্কা। দে, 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 দে। আল্লায় তোরে বাঁচাইয়া রাখ। ও, পাও দে। ও, পাওনি। আচ্ছা, সমস্যা নাই, দুই পাও এক লগে দিমু দরকার। দে, দে, উতাইলা দিয়া। তুই দিতে আর মুই লইতাম। দে। আর ইয়ো, আজকে আর সন্ধ্যা পরে একটু দেইন জানো, বুঝছইন নি? এই, কিতা? না, করাম 2-3 দিনর মাঝে পকেট খালি। তে পকেট খালি অইলে আজকে কুনু মুখে পাইছি নি কুনু টেকা? ইগে দিল 25 টেকা। 25 টেকা দিল, 25 টেকা তো তোর গেছে লইলাম আমি। আবার যে খাইলাইলা নি আজ 20 টেকা, দিছলা নি আমারে? মনে থাকে না। শুধু ভুল নাই, মূলো বেড়াবেড়ি। এই, এই, আমার বাড়ি আয়। বাপরে, বাপরে, বাপরে। বাড়ি আয়। সময় পরে শান্তি কাম করছিলাম। বাড়িত আইয়া চিল্লাচিল্লি। কিতা অইছে? ফট করি কও। আর শান্তি বাড়াইও না। আইজ তোর ভাইয়ে করাই দিত, আর নাইলে না করি দিত। বুঝাপড়া একটা করতাম অইবো। চল আমার লগে। কই? অখন না। তোর বাপর বাড়ি। অখন না। তে কুন সময়? বুঝিয়া যাইমু নে, কিতা অইছে কও, বুঝাইয়া কও। কিতা? বুঝাইয়া কও, বুঝি কেন? করাই দিলে দিত, না দিলে নাই, না করিস তো, তার লগে বুঝাপড়া করতাম। চল, আচ্ছা, বাড়িত কেউ নাই, একলা বাড়ি পরে যাইমু নে। অখন না। রে, এই বেটি, মরিয়ম কেন গো? এই মরিয়ম, ও ভাই আয়। না, না, এগুলো একলা থইয়া যাইতাম নায়। তুই থাকিস ঘরো, বুঝছস নি? আচ্ছা। দরজা লাগাই থাকিস, আমি তোর নানা বাড়িত গেলাম, তোর মারে লইয়া। না, কাম নাই, অখন না, ফুড়ি এগুলো একলা থইয়া যাইতাম নায়। তুই দরজা লাগাইয়া বই। আইজ বুঝাপড়া করতাম অইবো তোর ভাইর লগে। আইজ আচ্ছা, সম্পত্তি বুঝিয়া যাইবো না তে। আর বুঝতে কিতা? আর বুঝতে কিতা? অতদিন ধরি লটকাইয়া রাখছে। ফরাইজ দিত না। বুঝিয়া যাই না নে। আর বুঝতে কিতা? এই বুঝতে কিতা? ফরাইজ আনতে। আনতাম তো বুঝছি, আনমু নে তে। আয় চল। এরে, এরে ভাই, ভাই যাও। আমি তুমারে তুকাইরাম মনে মনে রে। আমার বাবা অখানতা পড়িয়া দেও না নে। অখান, অখান। মাই, মাই, মাই। এখান দি প্রেমর চিঠি। ওই, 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 ওই। প্রেমর। সোনা টুনটুনি ময়না, বউত কষ্ট করি চিঠিখান পাঠাইছি। কাইল রাইত মশা মারাত লাগিয়া তুমি যে চড় মারছো, এখন পর্যন্ত গালখানো জ্বলের। আসরর পরে যখন বাখর খা বাজারো যাইবো গিয়া, তখন তুমি সবতা লইয়া বারই দিবায়। ওই, ফর, ফর, for. ইতি তুমার ময়ূরপঙ্খী মানিক মিয়া। এ, কিতা কস বে? এ, মজর আলীর নাম নানি বে? ইয়াল্লা, তুমার সর্বনাশ অই গেছে বে। এ, বাদ দে, বাদ দে। কি সর্বনাশটা করছে? আমারে দিয়া আমার কাম লইছে রে। উয়া। এ, রে, হায় রে, হায়। ও জিসান খারে, ও নাজমুল খারে, আমার কিতা অইলো রে? আমি তাইরে পরর বেটি মনো করছি না রে। আমার সবতা লইয়া বুঝিয়া খাইলাইছে রে, সবতা খাইলাইছে রে। কই গেলায় রে? তুমরা কই গেলায় রে? ও নাজমুল খারে, ও জিসান খারে, কই রে? কই গেছে গি রে? আমার সবতা লইয়া গেছে গি রে? এরা হুনো, তুমি গিয়া কুন্তা মাততায় পারতায় নায়। আর যদি নাকর উপরে থাকিয়া আগা টাগা কিছু মাতো, তে নাকশা আগাছা কাটা কাটা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও নাজমুল খারে, তুমি আগুয়াও রইলায় রে। তুমার চউখর সামনে দি গেল না, আমার চউখর সামনে দি গেল। কুন্তা কইতায় পারলায় না, কুন্তা কইতায় পারলায় না রে। ও কই গেলে গো, আমারে এতিম বানাইয়া গেছে গি রে। ও চাচা, কার লগে গেছইন কইতে পারইন? ও বেআক্কলর ফুয়া রে, জানে কল লাত মারি চিনা পাঠাইলিতাম। আমি কিলা জানি? আমি পীর না ফকির? কেগুর লগে গেছে আমি কিলা কইতাম? ভালা অইছে, বেটির জান খান্তা বাঁচছে। ঠিক কথা কইছো চাচা, পরর বেটিন্তর লগে রাহাজানি করা ঠিক নায়। হেই জানোয়ার, তুই অগুর লগে এক অইছত। ফুয়া, খুচরায় খুচরায় আমার টেকা কত নিছত, অগুন দিলা, নায় জাগা আমার নামে লেখিয়া দে। তুই যে কইলে রে ভাই, পরর বেটি, আমি তাইরে পরর বেটি মনো করছি না রে ভাই, তাইরে আমার বুকুত। ওই বাকর খা! ভাই, ও দেখো, তোমার ভাইয়ে কি সুন্দর চমৎকার বং ধরছে। এই বং ধরিয়া কুনু লাভ নাই। তোর বইন সিতাইর জাগা দিবে না আমি কিতা করতাম ক? ঢং নাই দুলাভাই, ঢং নাই, আমি নু এতিম অই গেছি দুলাভাই। বাকর খা, ইতা কিতা কস? মাই কুনানো রে? দাদি তো তান বাপর বাড়ি এক মাস আগ থাকি। খালি ভাইসাবর জ্বালায়। হে নু কয় এতিম অই গেছে, ইতা কিতা কয় গিয়ে? বইন রে, আমার সব টেকা লই আমার বউ ভাগি গেছে। বাকর ভাই, ও বাকর ভাই, আমার বিয়াইন কই? বিয়াইন? হ্যাঁ। বিয়াইন শেষ। তোমার তালইর ঘরর ভাইর হকল টেকা পয়সা লইয়া তাইন তান বাপর বাড়িত গেছইন গিয়া। না, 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 বিয়াইন বাপর বাড়ি গেছইন না। তাইলে? তাইন ওই যে মানিক আছে, মানিকে আমারে দিয়া আমার বিয়াইনর কাম লইছে। হ্যাঁ? ওই দেখো, হ্যাঁ? ওই দেখো, ওই দেখো, ওখানে দেখো, ভাগিয়া লইয়া গেছে গি, ও লেখাও, ওই দেখো, ভাইসাব পড়ো। আরে বিয়াইন আমারে যে মায়া করতা। কান্দো কেনে? খাইছো নি কামাই? এরে হুন রে, বাকর খা, তুই মন দিয়া হুন। ওই দুনিয়াটা দুনিয়াইত যে বইনর সম্পত্তি আত্মসাৎ করি খাইতে চাইছলে, অখন দেখছস নি, তোর হক্কলতা লইয়া তোর বউ গেছে গিয়া। অউ দেখ, আল্লায় তোর উপরে গজব ফালাইছে। দুলাভাই, দুলাভাই, আমি আবার বিয়া করমু দুলাভাই। চুপ থাক! এ অঞ্চলো তোরে কেউ বেটিত, তোরে কুনুগিয়ে বেটিত নায়। হুন বাকর কা, আমারে যেলাখান তুই কষ্ট দিছত, কান্দাইছত, তুইও অলা কানবে, চিন্তা করিস না। ও ভাই। এই, মাইজি আইলে কইবে, আমার বউ তোর বাড়ির ত্রিসীমানার ভিতরে ঠেঙ্গও ফালাইতো নায়। ও ভাই। আমিও যাইমু গিয়া আমার ফুড়ির লগে, তুমি তুমার বাড়ি লইয়া থাকো। আমার জাগা আমারে বুঝাইয়া দেও, আমিও আফার বাড়ি যাইমুগি। ও ভাই। ও দুলাভাই। হ্যাঁ। ও আব্বা, আমারে আল্লার ওয়াস্তে মাফ করি দিলাও। হকলটি আমারে ফালাইয়া যাইবা কি? তুমি তাইন আমারে ভুলিও না। আমারে মাফ করি দিলাও। বাকর ভাই, ও বাকর ভাই, বিয়াইন আর আইবা নি? চুপ! এই রে রে, ও আমি কিতা করলাম? ইনো বালা কথা কইলাম। মুখ বন্ধ কর। আমার ভাই কিতা একটা করে, দিলাও না তারে মাফ করি। ও ভাইসাব, এরে, দিলাও, আরো খান দিলাও, বিয়া করাইয়া। বাকর ভাই বালা আছে।